อนเป็นตอนจ้า แต่ว่าน้องอุ๋งอิ๋ง โอ๊ย อยากอายให้ น้องอุ๋งอิ๋งแข้วบ่มีแหมจ้า ก็เลยต้องได้ซับซับซับเอาจ้า เอาอิ๋มไปบอกความลับคุณผู้ชมเฮ็ดหยัง โอ๊ย เขาจำว่า เขาลืมแล้วจ้า ขอโทษหลายๆ ค่ะ ค่ะ และอันนี้ก็คือขี้เพี้ยนะจ้า หน้าตา นี่จ้า หรือเป็น เป็นขี้อ่อนของงัวนะจ้า ขี้อ่อนของงัวจ้า อีหยังอิ๋ม เลือดจ้า โอ้ย เขานึกว่าเป็นอีหยัง อันนี้ก็คือเลือดสดๆ เลยนะจ้า เลือดงัวสดๆ เลยจ้า และเฮามาเว้าถึงเครื่องปรุงกันเลยนะจ้า ก็สิมีพริกผงจ้า แล้วก็ผงนัวจ้า ข้าวคั่ว เกลือ แล้วก็น้ำปลาจ้า แม่นจ้า แล้วก็สิมีต้นหอม หอมแดงด้วยจ้า อันนี้ก็คือ มะกอกจ้า มะกอกจ้า ใบมะกรูดจ้า กระเทียมจ้า ซอยจ้า ซอยไว้เบิดซุอันเลยจ้า แม่นจ้า จั่งซั้นเฮามาเฮ็ดกันเลยดีกว่านะจ้า แม่นจ้า เฮ็ดกันเลยจ้า ขั้นตอนแรกเฮาต้องใส่ขี้เพี้ยเด้อจ้า ใส่เลือดจ้า พริกผงจ้า คั่วจ้า ผงนัวแล้วแต่มักจ้า เกลือจ้า น้ำปลาจ้า บักกอกจ้า ช่วงนี้เป็นช่วงของบักกอกเด้อจ้า เฮาก็ต้องใส่บักกอกนำจ้า เฮ็ดให้เฮามีกลิ่นหอมของบักกอกนำจ้า แซ่บนำจ้า ใส่ผักที่เฮาเตรียมไว้จ้า แล้วเฮาก็คั่นๆ ให้เข้ากันจ้า ตอนนี้ลาบงัวของน้องอุ๋มอิ๋มกะเสร็จเรียบร้อยแล้วจ้า แม่นแล้วจ้า แล้วก็ถึงเวลาเฮาที่เฮารอคอยเด้อจ้า อุ๊ย ตับเป็นตับหวานแฮงจ้า นี่ตับจ้า ขอเอาตับก่อนเด้อจ้า เอาเนื้อหลายๆ จ้า เบิ่งให้ดีๆ เด้อจ้า ว่าน้องอุ๋มอิ๋มสิกินแซ่บบ่จ้า เบิ่งเด้อจ้า อุ๊ย บ่แม่นดอกจ้า น้องอุ๋มอิ๋มล้อเล่นซื่อๆ จ้า เฮาต้องเอาไปคั่วก่อนค่อยมากินเด้อจ้า มันจั่งสุกจ้า แต่ว่าเฮากินดิบบ่ได้เด้อจ้า มันสิเป็นขี้กระตือกขี้มนดากเด้อจ้า โอ้ย อิ๋มจะแม่นทำท่าคือฮ้าย โอ้ย อุ๋มเขาก็หยอกคุณผู้ชมซื่อๆ นี่ล่ะค่ะ ปะ เฮาเอาไปคั่ว และตอนนี้ลาบงัวของน้องอุ๋มอิ๋มกะสุกเรียบร้อยแล้วเด้อจ้า แม่นจ้า เป็นตาแซ่บคักอีหลีเด้อจ้า กะซั้นน้องอิ๋มขอชิมเลยเด้อจ้า เป็นตาแซ่บคักจ้า แซ่บอีหลีจ้า เป็นจั่งใดอิ๋ม แซ่บบ่ แซ่บคักจ้า กะซั้นเฮาไปกินกันเลยดีกว่านะจ้า แม่นจ้า แซ่บอีหลีจ้า อยากกินคือน้องอุ๋มอิ๋มสิจ้า ไม่ทันแล้วน้องอุ๋มอิ๋มสิก่อนเด้อจ้า กินให้เบิดก่อนเด้อจ้า เดี๋ยวน้องอุ๋มอิ๋มสิป้อนเด้อจ้า บัดทีนี้ แซ่บอีหลีเด้อจ้า แซ่บคัก แซ่บแน่จ้า แม่นจ้า แซ่บคักจ้า อาหารอีสานเด้อจ้านี่ อ่ะๆ กินเลยจ้า กินเลยจ้า สูตรเด้อจ้า เฮ็ดตามน้องอุ๋งอิ๋งได้เลยเด้อจ้า จ้า ทุกๆ คนห้ามกินดิบเด็ดขาดเลยเด้อจ้า เดี๋ยวพี่กระตึกสิมนต์ด่าจ้า จ้า จ้า น้องอุ๋งอิ๋งมากินผักอันนี้แล้วจ้า แม่นจ้า เอามากินกับป่นก็ได้เด้อจ้า นี่ผักอันนี้จ้า แม่นจ้า โอ้ แม่นจ้า บอกแค่นั้นจ้า แซ่บ ลาบงัวมื้อนี้ก็แซ่บแซ่บเด้อจ้า อากาศก็เย็นดีดี น้องอุ๋มอิ๋มกินข้าวเสร็จแล้ว น้องอุ๋มอิ๋มว่าสินอน จักตื่นอยู่เด้อจ้า น้องอิ๋ม แม่นแล้วจ้า คือสิมีแฮงคักเนาะจ้า แต่ว่าผู้ใดอยากสิกินลาบงัวฝีมือน้องอุ๋มอิ๋มกะ อย่าลืมมาเกี่ยวข้าวซอยน้องอุ๋มอิ๋มแหน่เด้อจ้า น้องอุ๋มอิ๋มเว้าเล่นซื่อๆ ดอกจ้า สำหรับคลิปนี้มักบ่มักก็อย่าลืมคอมเมนต์ไว้ให้น้องอุ๋มอิ๋มอ่านนำแหน่เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ๋มอิ๋มเฮ็ดคลิปต่อไปนำแหน่เด้อจ้า มื้อนี้ไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า